লাহোরের আকাশে উড়ে বেড়াচ্ছে রং বেরঙের ঘুড়ি। বসন্তকে বরণ করে নিতে অনেকেই পরিবার সহ মেতে উঠেছে এই ঘুড়ি উৎসবে। যেন বসন্তের আগমনী সুর বেজে উঠেছে সবার মনে। প্রায় 2 দশক ধরে নিষেধাজ্ঞা থাকায় নতুন প্রজন্ম এই উৎসব চিনেছে কেবল ছবি আর গল্পের মাধ্যমে। এবছর তারাও শামিল হয়েছে ঘুড়ি উৎসবে। बसंत हमने पहले भी बहुत दफ़ा मनाई है, लेकिन इस दफ़ा जो रौनक देखने को मिल रही ना वो बहुत ज़बरदस्त है। बहुत रंगारंग जश्न है हर तरफ और बहुत मज़े का इवेंट। लाहौर में ख़ास तौर पे इस फेस्टिवल के अलावा और कोई चांस ही नहीं था कि इसका इनकाद होना चाहिए था, और जितना इस गवर्नमेंट ने इस फेस्टिवल को मनाने में हमारी मदद की है, पूरी लाहौरी आवाम का दिल जीत लिए। এদিকে বসন্ত উৎসবকে কেন্দ্র করে জমে উঠেছে লাহোরের হোটেল ব্যবসা। রুম পাওয়া যাচ্ছে না হোটেলগুলোতে, আর কোনোভাবে রুম পাওয়া গেলেও নেওয়া হচ্ছে দ্বিগুণ দাম। 3 स्टार 4 स्टार होटल थे, वो लाइक एक दिन में 4 से 5 लाख रुपए बिजनेस करते थे, मगर वो लोग अब इस वक्त कर रहे हैं 15 से 20 लाख रुपए का बिजनेस। अगर 5 स्टार की तरफ से फर्ज करें, 4 स्टार 5 स्टार की तरफ जो अच्छे होटल्स हैं उनका बिजनेस था 50 लाख रुपए का, वो करोड़ 1.5 करोड़ का पर डे बिजनेस कर रहे हैं। तो ये इम्पैक्ट आया है, 3 गुना बिजनेस बढ़ गया है, वॉल्यूम बढ़ गया है बिजनेस का वॉल्यूम। 2008 সালে এই উৎসবে নিষেধাজ্ঞা জারি করে সরকার। ঘুড়ির জন্য বিশেষভাবে তৈরি ধারালো সুতার কারণে হতাহতের ঘটনায় এমন সিদ্ধান্ত নেওয়া হয়। এদিকে নিষেধাজ্ঞা তুলে নিলেও নিরাপত্তা নিশ্চিতে ধারালো সুতা নিষিদ্ধ, ঘুড়িতে কিউআর কোড দেয়া সহ বিভিন্ন পদক্ষেপ নেওয়া হয়েছে। শুক্রবার শুরু হওয়া 3 দিনের এই উৎসব শেষ হচ্ছে রোববার। পাঞ্জাবে মাঘ মাসে এই উৎসব শুরু হয়, যা মূলত ঘুড়ি উড়ানোর সাথেই সম্পর্কিত। শাহানা জাহান, এখন বিশ্ব।